26/2020، ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލްގެ ބަހުސް ކުރިއަށް ގެންދިޔުން. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 2 ގަޑިއިރާ 55 މިނެޓު. އެއީ ޕީއެންސީ 1 ގަޑިއިރާ 47 މިނެޓު، އެމްޑީޕީ 17 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ފަޒީލް. އިއްޒަތްތެރި ރައީސް، ގާނޫނު ނަންބަރު 26/2020، ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ގާނޫނު، މި ގާނޫނަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ އެންމެ ފުރަތަމަ ދަންނަވާލަން. އިއްޒަތްތެރި ރައީސް، މިފަދަ ގާނޫނެއް އަޅުގަނޑުމެން ހުށަހެޅުމުގެ ބޭނުމަކީ، ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ހިންގުމުގެ ނިޒާމު މިހާރަށްވުރެ ހަރުދަނާކޮށް، ދިވެހިރާއްޖެއަށް މިހާރު ދިމާވެފައިވާ ކުނީގެ މައްސަލަތަކާ މިކަންތައްތައް ހައްލެއް ގެނައުމަށްޓަކާ އަޅުގަނޑުމެން މި ހިންގުމުގެ ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރަން ޖެހޭތީވެ ހުށަހެޅިފައިވާ ގާނޫނެއް، ހުށަހެޅިފައިވާ ބިލެއް. އާދެ، އިއްޒަތްތެރި ރައީސް، އެގޮތުން އޮތޯރިޓީގެ އިދާރީ އޮނިގަނޑާ ބޯޑުން ކުރާ މަސައްކަތްތައް ވަކި ހަމަތަކާ އުސޫލުތަކެއްގެ ތެރެއަށް ފައްތާ ކަންކަން ނިންމުމުގަ ދެފުށް ފެންނަ އިތުބާރު ހުރި ގޮތަކަށް މި ގާނޫނުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ނިޒާމެއް، ދެފުށް ފެންނަ ނިޒާމެއް ބިނާކުރެވިގެންދާނެ. މީގެ ސަބަބުން އިދާރީ ހިންގުމުގަ މިހާރު ދިމާވާ ގޮންޖެހުންތައް ކުޑަވެ، މުއައްސަސާތަކާ މަސައްކަތް މިހާރަށްވުރެ ހަލުވިކަމާއެކު ކުރެވިގެންދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އިއްޒަތްތެރި ރައީސް، މި ބިލުގެ ދަށުން އެ އޮތޯރިޓީގެ ބޯޑު މެމްބަރުންގެ އަދަދު އިތުރު ކުރުން އެބައޮތް. މިހާރު ބޯޑު މެމްބަރުންނަށް މިތިބީ ފަހެއް. މި ބިލާ އެއްކޮށް ބޯޑު މެމްބަރުންގެ ތެރެއިން، ބޯޑު މެމްބަރުންގެ އަދަދު ފަހަކުން ހަތަކަށް މި އިތުރު ކުރެވިގެން ދާނެ. އަދި ބޯޑު މެމްބަރުންގެ ތެރޭގަ އެސްޖީ، ސެކްރެޓަރީ ޖެނެރަލް ހިމެނޭނެ ވާހަކަ މި ބިލުގަ އެބައޮތް. މީގެ ކުރިން ވާހަކަ ދެއްކެވި ބައެއް ބޭފުޅުން މިއާ އިދިކޮޅަށް ވާހަކަ ދައްކާފަ އެބައޮތް. ނަމަވެސް، އެސްޖީއަކީ، ސެކްރެޓަރީ ޖެނެރަލަކީ މި ބިލުގަ، މި ބޯޑުގަ ހިމެނުނަސް، މީގެ ވޯޓު ދެވޭނެ ފަރާތެއް ނޫން. އެ ފަރާތަކީ މި ވަށާޖެހޭ ނިޒާމެއް ހަރުދަނާކަމާއެކީ ހިނގާތޯ ބަލާ، އެކަމަށް ފާރަވެރިވާ ފަރާތެއް. އިނގޭތޯ، އިއްޒަތްތެރި ރައީސް؟ އެހެންވީމަ، މި ގާނޫނުގަ އަދި އެސްޖީގެ ނޫނީ އެސްޖީގެ މި ރިކުއަރމަންޓް ނޫނީ ކޮލިފިކޭޝަން ލިޔެފަ ނެތަސް، މި ގާނޫނާ އެއްކޮށް ހެދިގެން އަންނަ ގަވާއިދުތަކުގެ ތެރެއިން އެ ކޮލިފިކޭޝަން ހަމަވެގެން ދާނެ. އެއްވެސް ގާނޫނެއްގައި ނޯވޭ އިއްޒަތްތެރި ރައީސް ފަނޑިޔާރަކަށްވާ މީހެއްގެ ޝަރުތުތަކެއް ވެސް އަދި ސަރުކާރުގެ އެހެން މުއައްސަސާތަކަށް ލާ މީހުންގެ ޝަރުތުތަކެއް ވެސް. އެހެންވީމަ، މި ބިލުގެ ސަބަބުން އޮތޯރިޓީގެ އިޖްރާއީ ކަންކަމަށް ބޮޑު ސާފުކަމެއް ލިބިގެން ދާނެ. ބޯޑުގެ ޖަލްސާތައް ބޭއްވުމުގެ އުސޫލުތަކާއި ކޯރަމްތައް ހަމަކުރުމަށް ބޭނުންވާ މެމްބަރުންގެ އަދަދާ ނިންމުންތައް ނިމުމުގައި އަމަލުކުރަންޖެހޭ އިޖްރާއަތްތައް މިހާރަށްވުރެ ތަފްސީލީ ގޮތެއްގައި ކަނޑައެޅިގެން ދާނެ. މިފަދަ އިޖްރާއީ ސާފު ކަމެއް ގާއިމުވުމަކީ އިދާރީ ގޮތުން އަދި ގާނޫނީ ގޮތުން ދިމާވެދާނެ އޮޅުންބޮޅުންތައް ކުޑަކޮށް، ބޯޑުގެ ނިންމުންތަކަކީ އެއްވެސް ފަރާތަކަށް ސުވާލު ނުއުފެއްދޭ ފަދަ ހަރުދަނާ ނިންމުންތަކަކަށް ހެދުމަށްޓަކާ ކޮންމެހެން ބޭނުންތެރި ކަމެއް. އިއްޒަތްތެރި ރައީސް، އެހެންވީމަ، މި ގާނޫނަކީ އޭގެ ޒާތުގަ ވަރަށް ފުރިހަމަ މި ޒަމާނާ އެކަށޭނެ ގާނޫނެއް ކަމުގަ އަޅުގަނޑު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ވިސްނުން މިހާރަށްވުރެ ބަދަލު ކުރަން އެބަ ޖެހޭ ބައެއްކަހަލަ ކަންތައްތަކުގަ. މި ރާއްޖެ މިހާރު ދިމާވެފައިވާ އެންމެ ބޮޑު އެއްކަމަކީ ކުނީގެ މައްސަލަ، އިއްޒަތްތެރި ރައީސް. ކުނީގެ މައްސަލަ އަދި ހަކަތާގެ މައްސަލަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ހަކަތާގެ ގޮތުގަ ބޭނުން ކުރަމުން މިދަނީ ޑީސަލް، ޕެޓްރޯލް. މިހާރު އަޅުގަނޑުމެންގެ ވިސްނުން އެބަ ބައްޓަން ކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ރިސޯސަސް ހުރި ރާއްޖެއެއް އިނގޭތޯ. ރާއްޖެއަކީ 12 މޫސުމުގަވެސް އިރުގެ އަލި އަޅުގަނޑުމެންނަށް ލިބޭ ތަނެއް. އެހެންވެއްޖާމު ކީއްވެގެންތޯ އަޅުގަނޑުމެން ވިސްނުން ސޯލާ ނޫނީ އެ ސޯލާ ނިޒާމަކަށް ނުދާންވީ؟ ކަނޑުގެ އޮއެ އެބައޮތް އަޅުގަނޑުމެންނަށް ހަމަ ކަރަންޓު ބޭނުންކޮށްގެން ކަނޑުގެ ކަރަންޓުގެ މި ހިނގާ އޮއެ ކަރަންޓެއް މި ދެންނެވި. އެ ކިޔާނެ ކަރަންޓު. އެ މި އޮއެ ބޭނުންކޮށްގެން ވެސް ހަކަތަ އުފެއްދޭނެ އިރާދަކުރެއްވިޔާމު. އެކަހަލަ ވިސްނުމަކަށް މި ބިލްގެ ސަބަބުން އެފަދަ ވިސްނުންތަކަށް އިތުރު ފުރުސަތުތައް ފަހިވެގެން ދާނެ. މި ބިލުގަ މި ހިމެނޭ ބޯޑު މެމްބަރުންނަކީ އިއްޒަތްތެރި ރައީސް މި ކަމާ ގުޅޭ ޓެކްނިކަލް ދާއިރާގެ ބޭފުޅުންނަށް ވާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. އަދި މި ސަރުކާރުން މި ބޯޑަށް އައްޔަން ކުރާނީ ވެސް ހަމަ މި ދާއިރާތަކުން ތައުލީމު ލިބިފަ ތިބި ގާބިލު ބޭފުޅުން ކަމުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދިޔަ ޗައިނާގެ އޮތް ބެލްޓް އެންޑް ރޯޑް އިނިޝިއޭޓިވްގެ މި ކާބަން އެމިޝަން ރިޑަކްޝަން މި ސެމިނާއަކަށް އިނގޭތޯ. އެތާގަ އެބޭފުޅުން ކުނި މެނޭޖު ކުރަން ގެންގުޅޭ ގެންގުޅުންތައް ވާހަކަ އަޅުގަނޑުމެންނަށް ދައްކާލި. މިސާލަކަށް ބުނާނަމަ، އެމީހުން އަޅުގަނޑުމެންގެ މި ފޮޓޯތައް ދައްކާލީމަ، އެމީހުން ބުނީ ތި ކުނިތައް ދައްކާލީމަ، އެބޭފުޅުން ދަންނަވަނީ ތީ ފައިސާއެއް އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ވާހަކަތައް ހުންނާނެ އެނާޖީ މިނިސްޓްރީއާ ހިއްސާކޮށްފަ. ތީ ފައިސާއެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ކުނީގެ ގޮތުގަ އެންމެ ގިނަ އެއްޗެއްގެ ގޮތުގަ މިއޮތީ ޕްލާސްޓިކް. ޕްލާސްޓިކަކީ ޕައިރޯ އޮއިލް އުފައްދަން ބޭނުން ކުރެވޭނެ އެއްޗެއް، އިއްޒަތްތެރި ރައީސް. ޕައިރޯ އޮއިލްއަކީ ގްލާސް ފަދަ ހައި އިންޓެންސިޓީ ހީޓު ބޭނުންވާ އެއްޗިހި އުފައްދަން ބޭނުންކުރާ އޮއިލްއެއް. ޔޫރަޕްގަ ވަރަށް ބޮޑު ޑިމާންޑެއް އޮތް އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ދެއްވުން. ނިންމާލަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިފަދަ އުފެއްދުންތަކަށް، އީޖާދުތަކަށް ވާހަކައަކީ އިތުރު މި މަގު ފަހިވެގެން ދާނެ މި ބިލުގެ ސަބަބުން. ޝުކުރިއްޔާ، އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިތުރު އެއްވެސް މެމްބަރަކު މި ބިލްގެ ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވަން އެދިވަޑައިގެންފަ ނެތީމަ، މި އަޅުގަނޑު ގަސްތުކުރަނީ މިހާ ހިސާބުން މި ބިލްގެ ބަހުސް ނިންމާލަން. އަދި މިއަދުގެ ވޯޓު ގަޑީގަ މި ބިލް ވޯޓަށް އޮންނާނެ ވާހަކަ ވެސް ދަންނަވަން. ދެން އަޅުގަނޑު މިދަނީ ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަމަށް. 8.1، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މުވައްޒަފުން ރެކްރޫޓް ކުރުމާ، ޕްރޮމޯޝަން ދިނުމާ އަދި މުސާރައާ އިނާޔަތްތަކާ ގުޅޭ ޚާއްޞަ އޮޑިޓުގެ ރިޕޯޓް މާލިއްޔަތު ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ މާލިއްޔަތު ކޮމިޓީގެ މެމްބަރު، ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ރިޕޯޓަކީ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑުގެ މުވައްޒަފުން ރެކްރޫޓް ކުރުމާ، ޕްރޮމޯޝަން ދިނުމާ އަދި މުސާރަ އިނާޔަތްތަކާ ގުޅޭ ހާއްސަ އޮޑިޓުގެ ރިޕޯޓް ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް ދިރާސާ ކުރުމުގަ އޮޑިޓަ ޖެނެރަލް ނެރުއްވާފައިވާ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑުގެ މުވައްޒަފުން ރެކްރޫޓް ކުރުމާ، ޕްރޮމޯޝަން ދިނުމާ އަދި މުސާރަ އިނާޔަތްތަކާ ގުޅޭ ހާއްސަ އޮޑިޓުގެ ރިޕޯޓުގެ އިތުރުން ފެނަކަ ކޯޕަރޭޝަނުން ފޯރުކޮށްދީފައިވާ އެހެނިހެން ލިޔެކިޔުންތައް ކޮމިޓީން ދިރާސާކޮށްފަވާނެ. މި ރިޕޯޓުގަ މައިގަނޑު ގޮތެއްގަ ދެބައެއްގެ މައްޗަށް އަލިއަޅުވާލައްވާނެ. އޭގެ ތެރޭގަ މުވައްޒަފުން ރެކްރޫޓް ކުރުމާ، މުވައްޒަފުންނަށް ޕްރޮމޯޝަން ދިނުމާ ގުޅޭ ގޮތުން އަދި އޭގެ އިތުރުން މުވައްޒަފުންނަށް ދީފައިވާ މުސާރަ އިނާޔަތްތަކާ ގުޅޭ ގޮތުން ފާހަގަކުރެވޭ ކަންތައްތަކުގެ މައްޗަށް މި ރިޕޯޓުގަ އަލިއަޅުވާލައްވާނެ. މި އޮޑިޓް ރިޕޯޓު ކަންބޮޑުވާ ގިނަ ކަންތައްތަކެއް އޮޑިޓަ ޖެނެރަލް ފާހަގަކޮށްފައިވޭ. އޭގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ ބައެއް ކަންތައްތައް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ފެނަކަ ކޯޕަރޭޝަންގެ ދާއިމީ މުވައްޒަފުންގެ އަދަދު އިތުރުވެފައިވަނީ ކުންފުނީގެ އޮޕަރޭޝަންތައް ފުޅާވެފައިވާ މިންވަރަށްތޯ ބަލާއިރު، ފެނަކަ ކޯޕަރޭޝަނުން ހިދުމަތް ފޯރުކޮށްދޭ ރަށްރަށުގަ 2020 ވަނަ އަހަރުގެ ނިޔަލަށް ގާއިމްކޮށްފައިވާ ޖުމްލަ 97,037 ކަރަންޓާ ފެނާ ނަރުދަމާގެ ކަނެކްޝަންގެ އަދަދާ އަޅާ ބަލާއިރު، ޖުމްލަ ކަނެކްޝަންތަކުގެ އަދަދު އިތުރުވެފަ ވާކަމަށް ރިޕޯޓުން ދައްކާ އެބަ 46%. އަދި އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ، 2020 ވަނަ އަހަރު އެ ކުންފުނީގަ 3463 މުވައްޒަފުން ތިބިއިރު، 2018ގަ އެމްޑީޕީ ވެރިކަމާ ހަވާލުވިއިރު ކުންފުނީގަ ތިބީ 2600 މުވައްޒަފުން. އަދި ނޮވެމްބަރު، ސެޕްޓެމްބަރުގެ ނިޔަލަށް، މާނައަކީ ރިޔާސީ އިންތިހާބު ނިމުނު އިރު، 2023 ވަނަ އަހަރު ކުންފުނީގަ ތިބި ކަމަށް ރިޕޯޓުން އެބަ ދައްކާ 7889 މުވައްޒަފުން. މާނައަކީ 5289 މުވައްޒަފުން 5 އަހަރެއްގެ ތެރޭގަ އެންމެ ކުންފުންޏަކަށް ނަގާފަ އެބަވޭ. އޭގެ އިތުރުން ފާހަގަކޮށްލެވޭ މުހިއްމު އެހެން ކަމަކަށް ބަލާއިރު، ވަޒީފާގެ ކުރިއެރުން 2021 ވަނަ އަހަރާ، 2022 ވަނަ އަހަރު އަދި 2023 ވަނަ އަހަރު ތެރޭގަ ދީފާ މުވައްޒަފުންގެ ތެރެއިން 231 މުވައްޒަފުންނަށް ވަޒީފާގެ ކުރިއެރުން ދީފާވާ ގޮތް އޮޑިޓް ސާމްޕަލިން އުސޫލުން ބެލިއިރު، ޖުމްލަ 22 މުވައްޒަފުންނަށް އެއް އަހަރުގެ ތެރޭގަ ދެފަހަރަށް ވަޒީފާގެ ކުރިއެރުން ދީފާވާކަން ފާހަގަވާން އެބައޮތް. އަދި އޭގެ އިތުރުން 20 މުވައްޒަފުންނަށް ކުރިއެރުން ދީފަވަނީ ކުންފުނީގެ މުވައްޒަފުންގެ ގަވާއިދާ 2022 ވަނަ އަހަރު އޭޕްރީލް މަހު ތެރޭގަ ގެނެސްފައިވާ އިސްލާހުގަ ވާ އުސޫލުތަކާ ހިލާފަށްކަން މި ރިޕޯޓުން ފާހަގަވާން އެބައޮތް. މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ 2021 ވަނަ އަހަރު މުވައްޒަފުންގެ ހަރަދު އިތުރުވެފަ އޮތްކަން އަޅުގަނޑުމެންނަށް ރިޕޯޓުން ފެންނަން އޮބައި 15%. އަދި އޭގެ އިތުރުން 2022 ވަނަ އަހަރު 72، 2023 ވަނަ އަހަރު މުވައްޒަފުންގެ ހަރަދު އިތުރުވި އިންސައްތައަކީ 19. 2026 ވަނަ އަހަރަށް އަޅުގަނޑު ބަލާލާއިރު މި އަދަދު ވަނީ މައިނަސް 1%އަށް ވެއްޓިފަ. މާނަޔަކީ، މުވައްޒަފުންނަށް ކުންފުނިން ކުރަމުންދިޔަ ހަރަދު މި ވެރިކަން އައުމަށްފަހު މިވަނީ ކުޑަކުރެވިފައި. މީގެ އިތުރުން ވެސް ފާހަގަކޮށްލަން ޖެހޭ 2020 ވަނަ އަހަރު މުސާރަ އިނާޔަތްތައް ދިނުމަށް ހޭދަކޮށްފައިވަނީ ކުންފުންޏަށް ލިބުނު އާމްދަނީގެ 23%. އެއާ އެއްވަރުގެ އަދަދެއް. މާނަޔަކީ ކޮންމެ އާމްދަނީއަށް ލިބޭ ކޮންމެ 100 ރުފިޔާއަކުން 23 ރުފިޔާ މުވައްޒަފުންގެ މުސާރައަށް އޭރު ހަރަދުކޮށްފައި. އެހެންނަމަވެސް އެމްޑީޕީގެ ވެރިކަން 2023ގަ ނިމިގެން ދިޔައިރު، 2023 ވަނަ އަހަރަށް ބަލާލާއިރު މި އަދަދު ވަނީ 39 އިންސައްތައަށް އިތުރުވެފަ. އެހެންނަމަވެސް 2026ގަ އަނެއްކާ އަޅުގަނޑު ބަލާލާއިރު މި އަދަދު ވަނީ އަނެއްކާވެސް ކުޑަކުރެވިފަ. މިގޮތަށް ފާހަގަވާ ވަރަށް ގިނަ ކަންތައްތައް އެބަ ހުރި. އޭގެ އިތުރުން ވެސް ހަމަ ކަންބޮޑުވާ ގިނަ ކަންތައްތަކެއް އޮޑިޓާ ޖެނެރަލް ފާހަގަކޮށްފަ އެބަވޭ މި ރިޕޯޓުގަ. އަދި އިސްލާހީ ފިޔަވަޅު އެޅުމަށް ވެސް މި ރިޕޯޓުގަ އޮޑިޓާ ޖެނެރަލް ލަފާދެއްވާފަ ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ބައެއް ކަންތައްތަކަކީ، ކުންފުނީގެ އޮޕަރޭޝަން ފުޅާވަމުންދާ މިންވަރާ ކުންފުނީގެ ވަޒީފާތަކުގަ ތިބި މުވައްޒަފުންނާ ހަވާލުކުރެވިފައިވާ މަސައްކަތާ ވޯކްލޯޑު ބެލުމަށް ޖޮބް އެނަލިސިސް ހެދުމަށްފަހު، އޭގެ ނަތީޖާ ބިނާކޮށް ކުންފުނީގެ ވަޒީފާތަކުގަ ތިބެންޖެހޭ މުވައްޒަފުންގެ އަދަދު ކަނޑައެޅުމަށާ، ކުންފުންޏަށް އިތުރު މުވައްޒަފުން ބޭނުންވާކަން ކަށަވަރު ކުރުމަށްފަހު ނޫނީ، ކުންފުނީގެ ވަޒީފާތަކަށް އިތުރު މުވައްޒަފުން ނުނެގުމަށް ލަފާދެއްވާފަ. އަދި އޭގެ އިތުރުން ކުންފުނީގެ މުވައްޒަފުންގެ ގަވާއިދު 2022ގެ ޗެޕްޓަރ 2 މުވައްޒަފުން ހޯދުމުގެ ގަވާއިދުގެ 4 ވަނަ މާއްދާގެ ކުންފުނީގެ މަގާމެއް ހުސްވުމުން އެ މަގާމަށް މުވައްޒަފުން ހޯދުމުގެ އާއްމުކޮށް އިއުލާނު ކުރުމަކާ ނުލާ، މުވައްޒަފުން ގިނަ އަދަދަކަށް ވޭތުވެދިޔަ އެމްޑީޕީގެ ވެރިކަމުގަ ނަގާފަ އޮތްކަން ފާހަގަވެ އަދި ފާހަގަކޮށް އަދި އެކަންކަން އިސްލާހު ކުރުމަށް ލަފާދެއްވާފަވޭ. އޭގެ އިތުރުން މުވައްޒަފުންގެ ގަވާއިދާ ހިލާފަށް 2022 ވަނަ އަހަރާ 2023 ވަނަ އަހަރުގެ ތެރޭގަ ބައެއް މުވައްޒަފުންނަށް ވަޒީފާގެ ކުރިއެރުން ދީފާ ވާކަން ފާހަގަ ކުރެވޭތީ، މުވައްޒަފުންގެ ގަވާއިދާ ހިލާފަށް ބައެއް މުވައްޒަފުންނަށް ވަޒީފާގެ ކުރިއެރުން ދިނުމުގަ ޒިންމާވާ ފަރާތްތަކުގެ މައްސަލަތައް ތަހުގީގުކޮށް ފިޔަވަޅު އެޅުމަށްވެސް ލަފާދެއްވާފަވޭ. އޭގެ އިތުރުން އިންހައުސް ޕްރޮޖެކްޓްތަކުގެ މަސައްކަތްކުރި މުވައްޒަފުންގެ ތެރެއިން ބައެއް މުވައްޒަފުންނަށް މުސާރަ އިނާޔަތްތައް ދޭންޖެހޭ މިންވަރަށްވުރެން އިތުރަށް، 2021 ވަނަ އަހަރުން ފެށިގެން 2023 ވަނަ އަހަރުގެ ނިޔަލަށް ޖުމްލަ 229,711 ރުފިޔާ ދީފަ އޮތްކަން ފާހަގަވާތީ، މުސާރަ އިނާޔަތްތަކުގެ ގޮތުގަ އިތުރަށް ދިން ފައިސާ އަނބުރާ ހޯދުމަށް ވެސް ލަފާދެއްވާފައި. މީގެ އިތުރުން ވެސް ގިނަ އަދަދެއް ކަންތައްތައް އިސްލާހު ކުރުމަށް މި އޮޑިޓް ރިޕޯޓުގަ އޮޑިޓާ ޖެނެރަލް ލަފާދެއްވާފައި. މި މައްސަލަ ދިރާސާ ކުރުމަށްފަހު ކޮމިޓީގެ ފަރާތުން މައިގަނޑު 12 ހުށަހެޅުމެއް ހުށަހަޅާ ކޮމިޓީގަ މަޝްވަރާ ކުރުމަށްފަހު އެ 12 ހުށަހެޅުން ކޮމިޓީން ފާސްކޮށްފަވާނެ. އެ ހުށަހެޅުންތަކުގެ ތަފްސީލު ރިޕޯޓުން ފެންނަން އޮންނާނެ. ވީމާ، މި ރިޕޯޓާ މެދު ގޮތެއް ނިންމަވާ ދެއްވުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 120 ވަނަ މާއްދާގެ ށަވިޔަނީގެ 12 ވަނަ ނަންބަރުގެ ދަށުން މި ރިޕޯޓު ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް އެއްވެސް އިސްލާހެއް ލިބިފައެއް ނުވޭ. މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު، އެއީ ޕީއެންސީ 38 މިނެޓު، އެމްޑީޕީ 9 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑުގެ މުވައްޒަފުން ރެކްރޫޓް ކުރުމުގަ ޕްރޮމޯޝަން ދިނުމާ އަދި މުސާރައާ އިނާޔަތްތަކާ ގުޅޭ ހާއްސަ އޮޑިޓް ރިޕޯޓް ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މާލިއްޔަތު ކޮމިޓީގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މި މަސައްކަތުގަ ބައިވެރިވިން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރިއިރު، އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެންމެ ބޮޑު ކަމަކީ، މިޔަކު ނޭސް އަޅުގަނޑުމެން ސަޕްރައިޒްވާ އެއްވެސް ކަމެއް. ދިވެހިރާއްޖޭގަ ފަހަކަށް އައިސް ކުންފުނިތަކަށް މުވައްޒަފުން ނެގުމުގަޔާ އަދި ޕްރޮމޯޝަން ދިނުމުގެ ކަންތައް ހިނގާގޮތް ސިޔާސީ ކަންތައް ގުޅޭ ހުރިހާ މީހުން އަދި އާންމު ރައްޔިތުންނަށް އެނގޭ. ދެން މި ރިޕޯޓު ހުށަހަޅަމުން ހުށަހެޅި މެމްބަރު ވަރަށް ބޮޑަށް ފާހަގަކުރަން އުޅުނު މީ 2023ގެ، 24ގެ ކުރިން ނޫނީ މި އަލަށް އައި ވެރިކަމުގެ ކުރިން ހިނގާފަ ހުރި ކަންތައްތަކެއް ގޯސްކޮށް ހިނގާފަ ކަންތައް. އަޅުގަނޑު އެންމެ ތާވަލަކަށް މި ރިޕޯޓުގެ އެންމެ ތާވަލަކަށް އަލިއަޅުވާލަން ގުރާފް 3. ދާއިމީ ވަޒީފާތަކަށް އާންމުކޮށް އިއުލާންކޮށް ނެގި މުވައްޒަފުންގެ އަދަދާ ގުޅޭ. އިނގޭތޯ؟ ދެން މީގެ މުވައްޒަފުން މީގެ މި އިނީ 2023 ވަނަ އަހަރު. 2021 ވަނަ އަހަރު 803 މުވައްޒަފުން ފެނަކައަށް ނެގިއިރު، ހުރިހާ މުވައްޒަފުން ނަގާފަ އޮތީ އާންމުކޮށް އިއުލާން ކޮށްގެން. 2022 ވަނަ އަހަރު 574އެއް އިއުލާން ކޮށްގެން ނަގާފަ 446އެއް އިއުލާން ނުކޮށް. އަޅުގަނޑު އެންމެ ފާހަގަކޮށްލީ 2024 ވަނަ އަހަރު. 2024 ވަނަ އަހަރު އިއުލާން ކޮށްގެން ނަގާފަ އޮތީ 182 މުވައްޒަފުން. މި ގުރާފުގަ ވާގޮތުން. އިއުލާން ނުކޮށް 1246 މުވައްޒަފުން ފެނަކައަށް ނަގާފަ. އެހެންވީމަ، މި މުޅި ސިސްޓަމުގަ އުޅޭ މައްސަލައެއް އިއްޒަތްތެރި ރައީސް. އިއުލާން ކޮށްގެން ނަގާއިރު އަޅުގަނޑުމެން އެނގޭ ވަރަށް ގިނަ ފަހަރަށް އިއުލާން މި ކުރަނީ ވަކި މީހަކަށް ވަޒީފާ ދޭން އެބަ އިއުލާން ކުރޭ. އެހެންވީމަ ރާއްޖޭގަ މިކަން ކުރާނަގަ، މިކަން ކުރަމުންދާގޮތް ބަދަލުވާން އެބަޖެހޭ. އެކަމަށް މާލިއްޔަތު ކޮމިޓީން މިހާރު ހުށަހަޅާފަ ހުރި ގިނަ ކަންތައްތަކަކީ އަދި މިކަން ރަނގަޅުވާނެ ކަންތައްތަކެއް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މީގެ ތެރޭގަ މާލިއްޔަތު ކޮމިޓީން ބޮޑަށް މިއޮތީ މި ވަޒީފާތަކަށް ނެގި މީހުންގެ މައްސަލަ، ވަޒީފާތަކަށް އިއުލާން ނުކުރާ މިގޮތަށް މީހުން ނަގާފަ ތިބީ ފުލުހުން ލައްވާ މިކަން ތަހުގީގު ކުރުން. އަދި އެ ރިޕޯޓް ކުރުން މާލިއްޔަތު ކޮމިޓީއަށް. މީކީ އެއްގޮތަށް ރަނގަޅު ކަމެއް. ފުލުހުންނާ ހިސާބަށް ދާންޖެހޭ މައްސަލައެއް މީގެ ތެރޭގަ އުޅޭހެނެއް އަޅުގަނޑަށް ހިއެއްނުވޭ. ދެވަނަ ކަމަކީ، ދިވެހިރާއްޖޭގަ މި ކުންފުނިތަކާ އަދި ދައުލަތުގެ ނިޒާމު އެކުލެވިގެންވާ ގޮތުން ޕީސީބީ ކިޔާ އޯގަނައިޒޭޝަން އެބަ ކުންފުނިތައް ވިލަރެސް ކުރަން. މިއަދު މާލިއްޔަތު ކޮމިޓީން މި އަންގަނީ މި ހުރިހާ ކަމަށް ބަލާނީ މާލިއްޔަތު ކޮމިޓީން. މާލިއްޔަތު ކޮމިޓީއަށް ރިޕޯޓް ކުރާނީ. މާލިއްޔަތު ކޮމިޓީއަށް މި އަންގަނީ މުވައްޒަފުން ނަގާ ގޮތްވެސް. ރެކޮމެންޑޭޝަންތަކެއް މާލިއްޔަތު ކޮމިޓީން ދެވިދާނެ ޕީސީބީއަށް ނޫނީ ފިނޭންސް މިނިސްޓްރީއަށް. އެކަމު މި ރިޕޯޓުގަ އެބުނަނީ ފުލުހުން ވެސް އައިސް ޕީސީބީއަށް ރިޕޯޓު، މި މާލިއްޔަތު ކޮމިޓީއަށް ރިޕޯޓު ކުރާށޭ. އަދި އޭސީސީން ވެސް ރިޕޯޓު ކުރާށޭ. ސީދާ ކުންފުނިތަކަށް އަޅުގަނޑުމެން މި އަންގަނީ މިވެނި ކަމެއް މި ގޮތަކަށް ރަނގަޅު ކުރާ. އަޅުގަނޑަށް ހިއެއް ނުވޭ އެއީ ރަނގަޅު ރޫޓެއް. އަޅުގަނޑުމެން ދާންޖެހޭނީ ދައުލަތުގެ އޮންނަ އޮނިގަނޑުގެ ތެރެއިން ދާންޖެހޭނީ. އަޅުގަނޑުމެން އެންގުންތައް ވެސް އަންގަންޖެހޭނީ އޮންނަ އޮނިގަނޑުގެ ތެރެއިން. އެހެމަ ޖުމްލަކޮށް ބަލާލާއިރު، ދިވެހިރާއްޖޭގަ ކުންފުނިތަކަށް ވަޒީފާތައް އަޅުގަނޑުމެން އެބަ އެނގޭ އިންތިހާއަށް އިތުރުވެފަ އެބައޮތް. ދައުލަތުގެ އެންމެ ކުންފުންޏަކަށް ހަމައެކަނި އަޅުގަނޑު ބަލާލިން، އެމްޕީއެލް. އެމްޕީއެލްގެ އެބައިން މިއަހަރުގެ ފަސްޓް ކުއާޓާގެ ރިޕޯޓް. ބަލާލާއިރު މުވައްޒަފުންނަށް މިއަދު ހަރަދު އެބަ ކުރޭ 54 މިލިއަނެއްހާ ރުފިޔާ މަހަކު. މި އެމްޑީޕީ ސަރުކާރު ނިމުނުއިރު އެއް އަދަދަށްވުރެ އަޅުގަނޑު ހީވަނީ 25އަކަށް ޕަސެންޓް އިތުރުވެއްޖެހެން މުވައްޒަފުންނަށް ކުރާ ހޭދަ. އެހެމަ 40 އެތައް މިލިއަނެއް ކުރިން ހުރި އަދަދެއް މިއަދު 54 މިލިއަނެއް އިތުރުވެގެން ގޮއްސިއޭ ހަމައެކަނި އެންމެ ކުންފުންޏެއްގަ. އެހެމަ ހުރިހާ ކުންފުނިތަކެއް މިގޮތަށް ހަރަދު ބޮޑުވެފަ. އަދި ހުރިހާ ކުންފުނިތަކުން ވެސް މުވައްޒަފުން ނަގާފަ ހުރި ހަމަ މި ފެނަކާގަ މި އަމަލު ކުރި ގޮތަށްކަން އަޅުގަނޑު އެންމެންނަށް އެނގޭ. އެހެމަ ޖުމްލަކޮށް އަޅުގަނޑުމެން ކަންތައްތައް ރަނގަޅު ކުރާ ނަމަ، އަޅުގަނޑު އެބަޖެހޭ ހުރިހާ ކުންފުނިތަކުގެ މައްޗަށް އަޅުގަނޑުމެން މިކަހަލަ މި ރެކޮމެންޑޭޝަނެއް ދީ ޕީސީބީ މެދުވެރިކޮށް މި ކަންތައްތައް ރަނގަޅު ކުރެވޭނެ ގޮތެއް ހެދުން. އެހެމަ ޖުމްލަކޮށް މި ރިޕޯޓުގަ ފާހަގަކުރި ކަންތައްތަކަކީ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަންތައްތަކެއް. އެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ހައްލުތަކެއް ހޯދަން ވެސް ޖެހޭ. މުވައްޒަފުން ނަގަން ޖެހޭނީ އެ މުވައްޒަފެއްގެ ގާބިލުކަމާ އެ ކޮލިފިކޭޝަނެއް ބެލިގެން. އަޅުގަނޑުމެން އަޅުގަނޑު ބޭނުމީ އަޅުގަނޑު ރައްޓެއްސަކަށް ވަޒީފާ ދެވޭގޮތް މި އޮންނަ އުސޫލު ބަދަލުވާން އެބަޖެހޭ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނާޒިމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު ހުށަހެޅިފައިވާ ފެނަކާގެ ރިޕޯޓާ ގުޅޭގޮތުން ކުޑަ އެއްޗެއް ދަންނަވާލަން ބޭނުންވީ. މިއީ މިހާރު ޤައުމަށް ދިމާވެފައި ވަރަށް މުހިއްމު މައްސަލައެއް ވެސް މީގެ ހައްލުތަކު ތެރޭގަ ހިމެނޭ ކަމަކަށް ވާތީ. އާދެ، އަޅުމެން މިހާރު އެބަ އަޑުއަހަމު މި ކުންފުނިތައް ރައިޓް ސައިޒް ކުރުމުގެ ވާހަކަ، ރަނގަޅު ސައިޒަށް އެ ކުންފުނިތައް ފެއްތުމުގެ ގޮތުން ކުންފުނިތަކުގެ 33% ވަޒީފާގަ ތިބި މީހުން އަދަދު މަދުކުރާ ވާހަކަ. އަދި މަދުކުރަން ޖެހިފަ ވާހަކަ. އަދި އަޅުމެންގެ އިޤްތިޞާދީ ހާލަތު މިއަދު އޮތީ އެކަންތައް އެގޮތަށް ކުރަން ޖެހޭ ގޮތަށް މި އަޅުމެންގެ މި ކަންތައްތައް މިހާރު ހުރީ. އާދެ، ރުފިޔާ ބާޒާރަށް ނިކުންނަ އަދަދު އިތުރުވުމުގެ ސަބަބުން އެ ރުފިޔާ ޑޮލަރުގެ ފަހަތުން ގޮސް ޑޮލަރުގެ އަގު މިހާރު މިވަނީ 40% ޑީވެލިއު ވެފަ. މިކަހަލަ އިޤްތިޞާދީ ހާލަތެއްގަ އަޅުމެން އޮތްއިރު މީ ހަމަ އަޅުމެން ވިސްނާލަން ރަނގަޅު ކަމެއް. އާދެ، މިކަން މި ފުރަތަމަ ފެށިގެން އައި ކަމަށް އަޅުގަނޑު ދަންނަވަން މި ޖެހެނީ އެމްޑީޕީގެ ކުރީގެ ސަރުކާރުގަ ޝާމިން އަތޮޅު ކޮމަންޑޫގެ ބައި އިލެކްޝަނާ ހިސާބުން. ޝާމިން ކޮމަންޑޫ ދާއިރާގެ ބައި އިލެކްޝަންގަ އެ ތިން ރަށް، އެއީ ފޯކައިދޫއާ، ކޮމަންޑޫއާ، މަރޮއްޓާ، މި ތިން ރަށުން 38 މީހަކަށް ފެނަކައިން ވަޒީފާ ދީފަވޭ. އެއީ މިކަން ފެށުނު ހިސާބަކީ. ދެން އައި ގުރައިދޫގެ ބައި އިލެކްޝަން ހަމަ ސްޓެލްކޯއިން ވެސް ހަމަ އެކަން އެގޮތަށް ތައާރަފް ކުރި. މާފުއްޓާ ގުރައިދޫގެ މީހުންނަށް ވަޒީފާ ދީ، ބަންޑާރަ ބާލީހަށް ކަފަ ވައްދާ ގޮތަށް، ކަފަ ލައްވާ ގޮތަށް މި ސަރުކާރުގެ ކުންފުނިތަކުގެ ވަޒީފާތަކަށް މީހުން ލައްވަން ފެށި. އޭގެ ނަތީޖާ އަޅުމެންނަށް މިހާރު މި ފެންނަނީ. އާދެ، ދާދި ފަހުން އަޅުގަނޑު ނިސްބަތްވާ ދާއިރާ، އަދި މީމު އަތޮޅުގެ އިންޖީނުގެތައް ސްޓެލްކޯގެ ދަށަށް ބަދަލުކުރުން ފެނަކައިގެ ދަށުން ވޭވަށް ވަރަށް ކުޑަކުޑަ އާބާދީއެއް، 300އެއްހާ މީހުންގެ އާބާދީއެއް ހިމެނޭ ވޭވަށުން 11 މީހުން މަދުކުރި، އަދި ޖެހިގެން އޮންނަ ދާއިރާ، މުލަކު ދާއިރާގެ ނާލާފުށިން 19 މީހަކު ވަޒީފާއިން ވަކިކުރި. އާދެ، އެ 11 މީހުންނާ ނުލާ ވޭވަށު އިންޖީނުގެ ސްޓެލްކޯއަށް ހިންގޭ. ނާލާފުށި އިންޖީނުގެ 19 މީހުންނާ ނުލާ ހިންގޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީނާ ގާތަށް އެބަ އިނގޭ މި ފެނަކައިގެ އިންޖީނުތަކުގަ ބޭނުންވާ އަދަދަށްވުރެ ވަރަށް ބޮޑުތަނުން އިތުރަށް މުވައްޒަފުން ތިބިކަން. އެހެންވީމަ މިކަން މަދުކުރަން ޖެހޭ، އަޅުގަނޑުމެން މިކަން ރަނގަޅު ކުރަން ޖެހޭ. އާދެ، އަޅުގަނޑު މާލިއްޔަތު ކޮމިޓީގަ މަސައްކަތް ކުރިއިރު، އެ ކޮމިޓީގެ ނާއިބު މުޤައްރިރު، މިހާރު ރައްޔިތުން މަޖިލީހުގެ ނާއިބު ރައީސް ސަލީމާ އެއްކޮށް އަޅުގަނޑު މި ދިޔަ އެމްޕީއެލްއާ ބައްދަލުކުރަން ދިޔަ ދުވަހެއްގަ އެމްޕީއެލްގެ އޭރުގެ ސީއީއޯ ވިދާޅުވި، އެ ކުންފުންޏަށް ބޭނުންވާވަރުގެ އިތުރަށް 600 މުވައްޒަފުން އެ ކުންފުނީގަ ތިބި ވާހަކަ. އަޅުގަނޑު މި ދައްކަނީ 600 މުވައްޒަފުންގެ ވާހަކަ. އެވަރޭޖްކޮށް ވިއްސަކަށް ހާސް ރުފިޔާ ނުވަތަ 30,000 ރުފިޔާގެ މުސާރަ ކަމަށް ވަންޏާ މި ދައްކަނީ މަހަކު 20އަކަށް މިލިއަން ރުފިޔާގެ ރުފިޔާ. 20އަކަށް މިލިއަން ރުފިޔާ އަޅުމެން ބޭރުކުރާ ވާހަކަ. އެ 20 މިލިއަން ރުފިޔާ ވެސް ދާނީ ހަމަ ޑޮލަރުތައް ފަހަތުން ގޮސްގެން މިހެން ވަނީ. އަނެއްކާ މިތަނަށް ގިނަ މީހުންނަކީ މި ކާޑު ޖަހާލާފަ ގެޔަށްދާ މީހުން ކަމަށް ވަނީ. އަޅުމެން ދެކެފިން ލިސްޓެއް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑްގަ ވެސް އޮފީހަށް ނުނިކުންނަ 85 މީހުން ތިބި ކަމަށް ބުނާ ލިސްޓެއް. އެ ޞައްޙަތޯ ނުވަތަ ނޫންތޯ ވެސް އަޅުމެންނަކަށް އަދި އެ ޖަވާބު ދޭންވާ ފަރާތްތަކުން ޖަވާބު ދީފައެއް ނުވޭ. އެހެންވީމަ މިގޮތަށް އުފެއްދުންތެރިކަމެއް ނެތް ގޮތުގަ ކުންފުނިތަކުގަ ވަޒީފާއަށް މީހުން ނިކުންނަ ކަމަށް ވަންޏާ، އެއީ އަޅުމެންގެ އިޤްތިޞާދަށް އެކަމުން ލިބޭ ވަރަށް ބޮޑު ނިކަމެތިކަމެއް. އެއީ ކޮންމެ އިންސާނެއްގެ ވެސް، ކޮންމެ މީހެއްގެ ވެސް ހަމަ ވަރަށް އުފެއްދުންތެރި މަސައްކަތެއް ކުރަން ވާނެ. އަޅުމެންގެ ބަޖެޓުގެ ވަރަށް ބޮޑު ބައެއް އެބަދޭ މިގޮތަށް އުފެއްދުންތެރިކަން ނެތް މީހުންނަށް. މިސާލަކަށް އުފެއްދުންތެރިކަމެއް ނެތް، އޭގެ ސަބަބުން އަނެއް އިޤްތިޞާދަށް ވެސް އަދި ގައުމަށް ވެސް ރަނގަޅު ގޮތެއް ނުވާ، ރަނގަޅު ލާބައެއް ނުލިބޭ ކަހަލަ ގޮތަކަށް. އަޅުމެން ގަބޫލު ކުރަން ޖެހޭ ބަޖެޓުގެ ވަރަށް ބޮޑު ބައެއް އަޅުމެން އެބަދޭ ގާތްގަނޑަކަށް ބިލިއަނަކަށް ވުރެ ރުފިޔާ އެބަދޭ ދެއްތޯ 65 އަހަރުގެ މީހުންގެ އަސާސީ މުސާރައަށް. މައްސަލައެއް ނެތް، އެއީ އުމުރުން އަސުރު ވަގުތު ވެފަ ތިބި މީހުން އެމީހުން އުފެއްދުންތެރިކަމަކުން ނުލިބޭނެ. އެހެނަސް ބަޖެޓުން 1 ބިލިއަން ރުފިޔާ އަޅުމެން އެބަ ދެން. އެގޮތަށް މިގޮތަށް އެކަން ވަޒީފާ ނުނިކުންނަ ގޮތަށް ގޭގަ ތިބޭ ގޮތަށް މީހުންނަށް މިގޮތަށް ބަޖެޓުން މުސާރަ ދޭކަމަށް ވަންޏާ އަޅުމެން އިޤްތިޞާދު ދާނީ ދުވަހިން ދުވަހަކަށް ފަހަތަށް. އެހެންވީމަ އަޅުމެން މިހާރު އެބަ ޖެހޭ މި ސްޓޮކް ނަގަން. ހަގީގަތް ގަބޫލު ކުރަން، ހަގީގަތާ ކުރިމަތިލާން ޖެހޭ ބަޔަކަށް ވާން. އެހެންކަމަށް ވަންޏާ އަޅުމެން ފެނަކަ އިސްލާހު ކުރަން އެބަ ޖެހޭ. މި ރިޕޯޓުގަ މިވާ ގޮތަށް މިކަންތައް ކުރަން އެބަ ޖެހޭ. އަދި ހަމައެއާއެކު އެއްވެސް ޖެހިލުމެއް ނެތި ހަމަ މިގޮތަށް ވަޒީފާއެއް ނުނިކުންނަ ގޮތަށް ވަޒީފާ ދީފަ މީހުން ގޭގަ ބައިތިއްބާ ކަމަށް ވަންޏާ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެ މަގާމުގެ ޒިންމާ އަދާ ކުރެވެނީކީ ނޫން މި ކުންފުނިތަކުގެ އެމްޑީންނަށް ވެސް. އެހެންވީމަ އަޅުމެން ވަރަށް ފުންކޮށް ވިސްނާ މިކަންކަން އިސްލާހުކޮށް، މި އަޅުމެންނަށް އިސްލާހު ކުރަން މި ރައީސް މިހާރު ހުޅުވާ ދެއްވާ މި ފުރުސަތުގެ ބޭނުން އަޅުމެން ކުރަން އެބަ ޖެހޭ. ކޮށްފަ އަޅުމެން އިޤްތިޞާދު ހަމައަކަށް އަޅުވާ، އަޅުމެންނަކީ، އަޅުމެންގެ ކުންފުނިތަކަކީ މި ފިޓު ކުންފުނިތަކެއް ކަމަށް ހަދަން އެބަ ޖެހޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މިހާރު މި ބަހުސް ކުރަމުންދާ ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މުވައްޒަފުން ރެކްރޫޓް ކުރުމާ، ޕްރޮމޯޝަން ދިނުމާ އަދި މުސާރަ އިނާޔަތްތަކާ ގުޅޭ ހާއްސަ އޮޑިޓް ރިޕޯޓް ރައްޔިތުންގެ މަޖިލީހުގެ މާލިއްޔަތު ކޮމިޓީން ނިންމާފަ ރިޕޯޓަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ރިޕޯޓުގަ ހުރި މާލިއްޔަތު ކޮމިޓީގެ ފާހަގަކުރެވުނު 12 ނުކްތާ ތެރޭގަ އެބަހުރި ހަމަ މުހިއްމު ނުކްތާތަކެއް. އިއްޒަތްތެރި ރައީސް، ކުންފުނީގެ އޮޕަރޭޝަން ފުޅާވެ، ހަގީގަތުގައި ފުޅާވެގެން ދަންޏާ އޭގެ މާނަޔަކީ ކުންފުންޏަށް މުވައްޒަފުން ވެސް ބޭނުންވާނެ. ރިޕޯޓް ހުށަހަޅާ ދެއްވަމުން އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވީ، ނިމިދިޔަ ސަރުކާރުގަ ކުންފުނީގެ އޮޕަރޭޝަން ފުޅާވެފަ ކަމަށް އަދި ފުޅާވީމަ މުވައްޒަފުން ނެގޭނެ ވާހަކަ މައިގަނޑު ގޮތެއްގަ. އޭގެ ތެރޭގަ އޭރު ފުޅާވެގެން ދިޔައީ ކިހިނެއްތޯ އެ ސުވާލު ވެސް އުފައްދާލަން އެބަޖެހޭ އިއްޒަތްތެރި ރައީސް. ހަގީގަތަކީ، ކޮވިޑްގެ ހާލަތުގަ ރާއްޖޭގަ ހުރި ގިނަ ރިސޯޓްތަކެއް، ހުރިހާ ރިސޯޓްތަކެއް ބަންދުވެ، އާންމު ރައްޔިތު މީހާ ރަށަށް ދާން ޖެހިފައި ހިސާބުގަ ފެނަކައިން އޭރު ކުރަން ހުރި މަސައްކަތްތައް ދިވެހިން ލައްވާ، އަޅުގަނޑުމެންގެ ދިވެހިން ލައްވާ އެކަން ކުރުމުގެ ބޭނުމުގަ އޭރު ވަރަށް ގިނަ މަޝްވަރާތަކެއް ކުރެވި، މި ރައްޔިތުންގެ މަޖިލީހުގަ 19 ވަނަ މަޖިލީހުގަ ވެސް އެ ވާހަކަ ވަރަށް ފުޅާކޮށް ދެކެވުނު އިއްޒަތްތެރި ރައީސް. ވަކިވަކި ޕްރައިވެޓް ލިމިޓެޑް ކުންފުނިތަކަށް މަސައްކަތް ދިނުމުގެ ބަދަލުގަ ފެނަކައިން އެ މަސައްކަތް ކޮށް، ރަށަށް ގޮއްސަ ތިބި ދިވެހިންނަށް ވަޒީފާ ލިބޭނެ ގޮތަށް އެކަން ކުރުމަކީ އެއީ މުޅި ގައުމަށް އެންމެ ރަނގަޅު ގޮތްކަމުގަ އޭރު އެ ވާހަކަ ބޮޑުކޮށް ދެކެވުނު އިއްޒަތްތެރި ރައީސް. އެ ވިސްނުމުގަ، އެ ބޭނުމުގަ އޭރު ފެނަކާގެ ކުންފުނި އިތުރަށް ފުޅާކޮށް، ކުރަންހުރި ފެނަކާގެ ގިނަ މަސައްކަތްތަކެއް ފެނަކާއިން ކުރަން ފެށި. އެއާ ގުޅިގެން އަޅުގަނޑުމެންނަށް، އަޅުމެންގެ ދިވެހިންނަށް، އަޅުމެންގެ ޒުވާނުންނަށް ގިނަ ވަޒީފާތަކެއް ލިބިގެން ދިޔައިރު، އެ ވަޒީފާތައް އޭރު ކުރަމުން އައި މަސައްކަތްތައް ކުރަމުން އައީ ދިވެހިންކަން މި ރިޕޯޓުން ވަރަށް ސާފުކޮށް އެނގެން އެބައޮތް. ރަނގަޅު ވާހަކައެއް. އަޅުމެންނަށް ބިޑު އުސޫލުން ހުޅުވާލީމަ 35 މިލިއަނަށް ދޫކޮށްލެވެން އޮންނަ ބިޑެއް. އަޅުމެން ދިވެހިން ލައިގެން އެ މަސައްކަތް ކުރީމަ، އެ ފައިސާ އެގޮތަށް ރޯލް ކުރެވޭ ގޮތަށް އެ މަސައްކަތް ކުރީމަ، 40އަކަށް މިލިއަން ރުފިޔާ އިތުރު ކޮންމެސް ވަރަކަށް ލާރިއާ އެކީގަ އެކަން ކުރެވެން އައި. އެކަން ވެސް އެނގި ތިބެ އެކަން ކުރަން ޖެހުނީ މިބުނާ ހާލަތުގަ ގައުމު އޮތީމަ އިއްޒަތްތެރި ރައީސް. ހާލަތުން އަރައިގަތުމަށް އަޅުމެން ކުރި މަސައްކަތުގެ ތެރޭގަ ވަރަށް މުހިއްމު އެއް މަސައްކަތެއް އޭރު އެ މަސައްކަތަކީ. ފެނަކައިން ކުރަމުން ރާއްޖޭގަ ގިނަ ރަށްރަށެއްގަ ގިނަ ޕްރޮޖެކްޓްތަކެއް ފެނަކައިން ކުރީ އެ ނިޔަތުގަ، އެ ވިސްނުމުގަ، އެ ހިޔާލާ އެ ވާހަކަތަކެއް އަޅުމެން ތެރޭގަ ވަރަށް ގިނަ މަޝްވަރާތަކެއް ކުރެވި އެކަން ކުރަމުން އައީ. ދިވެހިންނަށް ވަޒީފާ ދިނުމުގަ ދިވެހިންގެ މުސާރަ ވަކި މިންގަނޑެއްގަ ހިފަހައްޓަން ޖެހޭތީ، އެ މިންގަނޑަށް މުސާރަ ހިފަހައްޓާ އެގޮތަށް މުސާރަ ވެސް ދެވެމުން އައީ. އެހެންނަމަވެސް އޭރު ކުރަމުން އައި ގިނަ މަސައްކަތްތަކެއް ސަރުކާރު ބަދަލުވުމާ ގުޅިގެން އެއާ އެކީގަ އެތާނގަ އެ މަސައްކަތަށް ބޭނުންވާ ރޯ މެޓީރިއަލްސްތައް ހުރިއިރު ވެސް މަސައްކަތް ހުއްޓާލާ، އޭރު އެ ސަރުކާރަށް ޖެއްސުމަށް މި ސަރުކާރުން ކުރި މަސައްކަތުގެ ހަގީގަތަކީ، މަސައްކަތުގެ ޕްރޮޖެކްޓްގެ އަގުތައް އިންތިހާއަށް ބޮޑުވެގެން ދިޔައީ. އިއްޒަތްތެރި ރައީސް، ޚުދު އަޅުގަނޑުގެ ދާއިރާ އައްޑޫ ސިޓީގަ ގުޅިފައިވާ ހުރިހާ ރަށެއްގަ މާ އިންޖީނުގޭގެ މަސައްކަތް ކުރަން އެތަނަށް ގެންގޮސްފަ ހުރި ހުރިހާ މެޓީރިއަލްސްއަކާ އަދި އަޅުގަނޑު މި ދެންނެވިހެން އަޅުގަނޑުމެން އޭރު ނަގާފަ ތިބި ވަޒީފާއެއް ނަގާފަ ތިބި އިތުރު ވަގުތު އޮތިއްޔާ އެ ވަގުތާ އެކީގަ އަޅުގަނޑު ބޭނުން ނިންމާލަން. މި މަސައްކަތްތައް ނުކޮށް ހުއްޓާލާ، އެ މުވައްޒަފުން އެތާ ބާތިއްބައިގެން އެ ވަޒީފާ ދީ، އެ މުސާރަ ދީ، އެ ހުރިހާ ކަމެއް ކުރަމުން އައީމަ ޕްރޮޖެކްޓުގެ ކޯސްޓް ބޮޑުވެގެން ގޮސް އޮތީ އިއްޒަތްތެރި ރައީސް. ހިތަދޫގަ އަޅަން ފަށާފަ ހުރި އޮފީސް އިމާރާތް އަދިވެސް މިއަދާ ހިސާބަށްވެސް ހަމަ އޭރު އެ ހުއްޓުނު ގޮތަށް އެތާނގަ އެ ސިމިންތިޔާ ވެއްޔާ ހިލަޔާ ދަގަނޑާ ހުރިހާ އެއްޗަކާ އެކީގަ ކުރަމުން އައީ އިއްޒަތްތެރި ރައީސް. މި ކަންތައްތައް ހިނގަމުން އައި ގޮތް. މީ އެކަނި އައްޑުއަތޮޅު ހިތަދޫގައެއް ނޫން، މީ މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަސް މިކަން ހިނގަމުން އައި ގޮތް. އެހެން ވީމަ، އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު މި ރިޕޯޓަށް ތާއީދޭ. އެހެން ނަމަވެސް، ކުރިއަށް މިއޮތް ތަންތަނުގަ، ކުރިއަށް މިއޮތް އަހަރުތަކުގަ އަޅުގަނޑުމެންނަށް މިކަން ކުރެވެން އެބައޮތޭ. އެހެންވީމަ، އަދި އޮޑިޓް ރިޕޯޓްތަކުގަ މިކަން ފާހަގަކުރުމަކީ މުހިއްމު ކަމެކޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި. އާދެ، މި ހިސާބުން މި ބަހުސްގެ އެމްޑީޕީއަށް ކަނޑައެޅިފައި ވަގުތު ހަމަވި. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑުގެ މުވައްޒަފުން ރެކްރޫޓް ކުރުމާ، ޕްރޮމޯޝަން ދިނުމާ، އަދި މުސާރަ އިނާޔަތްތަކާ ގުޅޭ ހާއްސަ އޮޑިޓް ރިޕޯޓް މާލިއްޔަތު ކޮމިޓީން ދިރާސާކޮށް ނިންމެވި ގޮތުގެ ރިޕޯޓަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، މި މުވައްޒަފުން ގިނައިން ނެގުމާ، ފީނި ފީންޏަށް މުވައްޒަފުން ވެއްދުމާ، ފީނި ފީންޏަށް ޕްރޮމޯޝަން ދިނުމުގެ ސަގާފަތް ފެށިގެން މި އައީ އެމްޑީޕީގެ ތެރޭގެ ބާރުވެރިކަން ހޯދުމަށްޓަކާ ދެ ފެކްޝަންގެ ތެރޭގަ ފެށި ހަނގުރާމައެއްގެ ތެރެއިން އިއްޒަތްތެރި ރައީސް. އެމްޑީޕީގެ ޗެއާޕާސަން އިންތިހާބު ވެގެން ދިޔައީ ކުންފުނިތައް ހަލާކު ކޮށްލާ، ކުންފުނިތަކުގެ ޒަމާން ދުއްވާލުމަށްޓަކާ ލިބިގެން ދިޔަ އާ އީދަކަށް ވެގެން ދިޔަ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ފެކްޝަނުން ފައްޔާޒް އިސްމާއިލް ވާދަކޮށް، ރައީސް ނަޝީދުގެ ފެކްޝަނުން އިމްތިޔާޒް ފަހުމީ ވާދަކޮށް، މީގެ ތެރެއިން އެންމެ ތާއީދު ބޮޑީ ކާކުތޯ ހޯދުމަށްޓަކާ، ރަށްރަށުގެ ފެނަކަ ބްރާންޗުތައް ހަމަ އެއްފުރުން މިފުރަށް ހަމަ ފުނޑުފުނޑު އަރުވާލަން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔައީ. އޮޑިޓް ރިޕޯޓުގަ ވިދާޅުވަނީ މި ވާހަކަ އިއްޒަތްތެރި ރައީސް. މި އިސްލާހު ކުރަން ޖެހޭ ކަންތައްތަކުގެ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، ހުޅުމާލެ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ވިދާޅުވި މާލިއްޔަތު ކޮމިޓީ ތަހުގީގު ވުޒާރާއަކަށް ވެގެން ދިޔަ ވާހަކަ. މީގަ ފާހަގަ. އެހެނެއް ނޫން އޮތީ އިއްޒަތްތެރި ރައީސް. މި އޮޑިޓް ރިޕޯޓްގަ ފާހަގަކުރެވިފައިވާ ކަންތައްތައް ބެއްލަވާ، ވުޒާރާތަކުން ބަލަމުންދާ ގޮތް އޭގެ އަދާ ހަމަ ކޮމިޓީން މި ދުވަހުން ދުވަހަށް ނުވަތަ ކޮންމެ މަހަކު އެއްފަހަރު ނަމަވެސް އެބޭފުޅުން ކަނޑައަޅާފަ އޮންނަ އުސޫލެއްގެ ތެރެއިން ބަލަމުން ގެންދަން ޖެހޭނެ ކަމަށް ވިދާޅުވެފަ އޮތީ އިއްޒަތްތެރި ރައީސް. އެހެންވެ އެއީ ހެއްދެވި އިތުރުފުޅެއް. ހަގީގަތަކީ އިއްޒަތްތެރި ރައީސް، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒާ ހަމަޔަށް މި ވެރިކަން ވާސިލްވީއިރު، ފެނަކަ އޮތީ 4 ބިލިއަން ރުފިޔާއިން ދަރާފަ އިއްޒަތްތެރި ރައީސް. 2 ބިލިއަން ރުފިޔާ އޮތީ ސްޓެލްކޯއަށް، މާފުކުރައްވާ، އެސްޓީއޯއަށް ތެލަށް ދަރާފަ. 4 ބިލިއަނުން ދަރާފަ. ފުރަތަމަ އަހަރު ތެރޭގަ މީގެން 1 ބިލިއަން ރުފިޔާ ފައިސާ ވަނީ ދައްކާފަ. އިއްޒަތްތެރި ރައީސް، މުވައްޒަފުން ނެތް ތިބުނާހެނެއް ނޫން. ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިވެރިން ތިބީ ފެނަކާގެ ތިރީގަ މުޒާހަރާ ކުރަން ފައިސާ ހޯދަން. އިއްޒަތްތެރި ރައީސް، މިއޮއް ދަތި އުނދަގުލުގެ ތެރެއިން ވެސް 1 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ދައްކާ، އަދި މިއަދުވެސް ކަނޑައެޅިފާ އޮންނަ އުސޫލެއްގެ ތެރެއިން އިއްޒަތްތެރި ރައީސް ފެނަކާގެ ދައްކަން ޖެހިފާ ފައިސާތައް ދައްކަމުން ދަމުން ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިވެރިން ހިތްހަމަޖެހޭ މަންޒަރު އަޅުމެންނަށް މިއަދު ފެނިގެންދޭ. އިއްޒަތްތެރި ރައީސް މި ދައްކަނީ ފެނަކާގެ ވާހަކަ. އިއްޒަތްތެރި ރައީސް ކޭބަލް ރޯލެއް ހާލިފް އަތޮޅަށް ގެންދަން 2 ލައްކަ ރުފިޔާ ފްރައިޓް ޗާޖް. މީ ދެން ހައްދެއް ހުންނަންވާނެ ދޮއްތޯ ކާއިރުގަ؟ ހައްދެއްވެސް ނެތީ އިއްޒަތްތެރި ރައީސް. ދިއްގަރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި ފަދައިން ދެ ބައި އިލެކްޝަނެއް އައިސް ސުބްހާނައްލާ ހުރިހާ އެންމެން މި ކުންފުނިތަކުގެ އެޗްއާރް ސިސްޓަމް އިންނަނީ ކޮމަންޑޫގަ. މި ކޮމަންޑޫ ދާއިރާގަ، ގުރައިދޫ ދާއިރާގަ. އިއްޒަތްތެރި މެމްބަރު މި ރައީސް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ތިބީމެއްނު. މި އައިޕެޑު ހިއްޕަވައިގެން ތިއްބަވަނީ. ކޮބާ ދޮންކަލޯ ބޭނުންތަ ވަޒީފާއެއް؟ އެ ހަމަޖެހުނީ. ކޮބާ ދޮންކަލޯ ބޭނުންތަ މި ޕްރޮމޯޝަނެއް؟ މި ލެވަލްގަ އޮޕަރޭޓް ކުރަމުން ދިޔަ ދުވަސްވަރެއްގެ ވާހަކަ މި ރިޕޯޓުގަ ފާހަގަކުރެވިފަ މިއޮތީ އިއްޒަތްތެރި ރައީސް. ކޮންމެސް ވަރަކަށް ބަލަން ޖެހޭނެ މި ރައްޔިތުންގެ ފައިސާއޭ މި އަޅެ. އިއްޒަތްތެރި ރައީސް، އަޅުން ދަންނަވާލަން ބޭނުންވަނީ އަޅުން ފުރިހަމައިން މި ރިޕޯޓަށް ތާއީދު ކުރަން. މިއަދު އަޅުގަނޑުމެންނަށް ވަރަށް އަޑުލާފަ އެމްޑީޕީގެ އިއްޒަތްތެރި މެމްބަރުންނަށް ވަކިން ހާއްސަކޮށް ހުޅުމާލެ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އެބަ ވިދާޅުވޭ ޕީސީބީގެ ވާހަކަ. ބަލަ ޕީސީބީ އޮތީ އަބަދުވެސް ވުޖޫދު ވީއިރުން ފެށިގެން އޮތް ބޮޑީއެކޭ. މިފަދަ ކުންފުނިތައް ބަލާ މޮނީޓާ ކުރުމަށް އުފައްދާފައި ބޮޑީއެއް. ޕީސީބީން އެބަހުއްޓޭ ރެކޮމެންޑޭޝަން ދީފަ. މާލިއްޔަތު ކޮމިޓީގެ އިންނެވި ބޭފުޅެއް މި ޑޮކްޓަރ ޝަމްހީދަކީ. ހަނިމާދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޣަފޫރަކީ. ބަލަ، އެމްޑީޕީގެ ވެރިކަމުގެ ތެރޭގަސް ރެކޮމެންޑޭޝަން ޕީސީބީން ދީފަ، ޕީސީބީން ދީފަ ރެކޮމެންޑޭޝަން ބޮލާލާ ޖަހާފައި މިކަން ކުރެއްވީ. އެހެންވެ މިއަދުގެ ތަފާތަކީ، މިއަދު ޕީސީބީން ދައްކާ ވާހަކަ ދައުލަތުގެ ކުންފުނިތަކުން އެބަ އަޑުއަހާ، ކުންފުނިތައް ރައިޓް ސައިޒް ކުރުމުގެ މަސައްކަތް ކުރަނީ އޭގެ ތެރެއިން އިއްޒަތްތެރި ރައީސް. ކުންފުނިތަކުގެ ބޯޑުތަކަށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ފައިނޭންޝަލް ދާއިރާގެ ބޭފުޅުން އެ ލަނީ މިފަދަ ކަންކަން ތަކުރާރު ވިޔަ ނުދިނުމަށްޓަކާ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިއަދު މި ގެންނެވޭ އިސްލާހީ ފިޔަވަޅުތަކުގެ ސަބަބުން އިއްޒަތްތެރި ރައީސް ކުރިއަށް އޮތް ތަނުގަ ވެގެންދާނީ ރޫފަ ރަނގަޅު ކުންފުނިތަކަށް، އެ ކުންފުނިތަކުގަ ތިބެންޖެހޭ ހަގީގީ އަދަދަށް މުވައްޒަފުން ތިބޭނީ. އިރާދަފުޅު ކުރެއްވިއްޔާ އޭރުން އަޅުގަނޑުމެންގެ މަސްދޯނި ފަހަރުގަ ނޫޅޭނެ ބިދޭސީންނެއް އިއްޒަތްތެރި ރައީސް. އުޅޭނީ ދިވެހި ޒުވާނުން. އެހެންވީމަ މި ސިސްޓަމް ހަލާކު ކުރި ކޮންމެ ފަހަރަކު ހަލާކުކޮށްފަ މިއޮތީ އެމްޑީޕީގެ ނޭއްގާނީ އަމަލުތަކުގެ ސަބަބުން. އިއްޒަތްތެރި ރައީސް، މީ ލެޕްޓޮޕަކާ ފަޅުރަށަކުން ގައުމު ހިންގަން އައި ބައެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ކުންފުނިތައް ހަލާކުވީމާ ދެން އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާނެއް ނޫންތޯ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ދަންނަވާލަން ބޭނުންވަނީ މި ރިޕޯޓަށް ފުރިހަމަޔަށް އަޅުގަނޑުމެން ޕާޓީން ތާއީދު ކުރަން. މި ރިޕޯޓު މިހާރުން މިހާރަށް މާލިއްޔަތު ކޮމިޓީން ދީފަ ހުރި ރިކޮމެންޑޭޝަންތަކާއެކީ ރިޕޯޓު މި ފާސްކުރުމުން އަޅުން ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން އަޅުން ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުން ފުރުސަތު މި އަރުވަނީ ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު މަމްދޫހަށް. އަދި އެއާއެކީ ދަންނަވާލަން މި ރިޕޯޓުގެ ބަހުސް 12 ކުރިން ނިމިއްޖެޔާ އޭގެ ކުރިން ހަމަ ނިމުމާއެކީގަ މިއަދުގެ މި ވޯޓަށް އެހުން އޮންނާނެ ވާހަކަ މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. މެމްބަރުންނަށް މިފަދަ މައުލޫމާތު ލިބިވަޑައި ނުގެން އޮތުމަކީ ބައެއްފަހަރު މެމްބަރުން ކަންކަން އިންތިޒާމް ކުރުމުގެ ދަތިފުޅުވާ ކަމަކަށް ވާތީ ކުރީބައިގަ އެ ވާހަކަ މި ދަންނަވާލީ. ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު މަމްދޫހު. އާދެ. ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާހިދަށް އަޅުން ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑުމެންނަށް މިއަދު ހާމަވެގެން މިދިޔައީ ފެނަކައިގެ އޮޑިޓް ރިޕޯޓް އައުމާ އެއްކޮށް، އަޅުމެންގެ ރައްޔިތުން މިހާރު ވަރަށް ކަންބޮޑުވެއްޖެ އިނގޭތޯ. ރަންނަމާރިއަށް އިހުޒަމާނުގެ ރައްޔިތުން ގަންނަހާ ބިރު އެބަ ގަނޭ ފެނަކަ ދެކެ. އެއީ ކީއްވެތޯ؟ ފެނަކަޔަކީ އަޅުމެންގެ ރާއްޖޭގެ ރައްޔިތުންނަށް ފެނާ ނަރުދަމާ ގާއިމުކޮށްދީ، އެ ހިދުމަތް ފޯރުކޮށްދިނުމަށް ދިވެހި ދައުލަތުން މަތިކުރައްފަ މިވާ ކުންފުނި. މި ކުންފުނީގެ ހާލަތު އަޅުގަނޑުމެން މިއަދު މި ރިޕޯޓުން އެކަނިވެސް އެބަ އެނގޭ. އެހެންވީމަ، މި ކުންފުނި މި ހިސާބަށް ދިޔައިރުގަ މިކަމުގެ ޒިންމާ ނަގާނީ ކޮންބައެއްތޯ؟ ހަމަ އަޅުގަނޑުމެން ތިބެންވީތޯއޭ ނަރުދަމާ، ފެނާ، ކަރަންޓުގެ ހިދުމަތޭ ކިޔާލަ ކިޔާލަ. އަދިވެސް ރަނގަޅެއްނުވޭ އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. ދެއަހަރާ ބައި އަޅުމެން ސަރުކާރަށް ވެގެން މިދަނީ. އަޅުގަމެންގެ މައްސަލައެއް ނޫނޭ. މީ ފާއިތުވި ދިޔަ 5 އަހަރުގެ ވެރިކަމަކުން މި ފެނަކަޔާގެ ދުވަސް ދުއްވާލާފަ އޮތުމުގެ ސަބަބުން އަޅުމެންގެ ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ އަސާސީ ހިދުމަތް ފޯރުކޮށް ނުދެވިގެން ރައިޓް ސައިޒެއް، ރައިޓް ސައިޒް ކުރާކަށް ވަންޏާވެސް މާ ގިނަ ވަގުތެއް ނަގާކަށް ނުޖެހޭ. ދިވެހި ރައްޔިތުންނަށް ފެނާ ކަރަންޓާ ސާފު ބޯފެން ކަރަންޓުގެ ހިދުމަތް ލިބެން ޖެހޭނެ. އެއީ އެއްވެސް ހާލެއްގަ ރައިޓް ސައިޒް ކުރުންތޯ، ކުރީ ސަރުކާރުން ވައްކަންކޮށްގެން ވަގަށް ކަންކަން ކުރުމުގެ ނަތީޖާތޯ ބަލާކަށް ދިވެހި ރައްޔިތުން މަޑުކޮށްގެން ތިބެންވީތޯ؟ ނޫން، ނޫން، ނޫން. ވީހާވެސް އަވަހަކަށް އަޅުގަނޑު މި ގޮވާލަނީ މި މަޖިލީހުން އިތުރު އެއްވެސް ކަމެއް ކުރާނެ ކަމެއް ނެތް. މި ކޮމިޓީ ރިޕޯޓު ނުވަތަ މި އޮޑިޓް ރިޕޯޓު ގެނެސްގެން މިކަމާ ގުޅުންހުރި ފަރާތްތަކަށް ފިޔަވަޅު ނޭޅޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން މިތާގަ ކޮންމެ ދުވަހަކު އައިސް މި ވާހަކަ ދައްކާފަ ކޮމިޓީ ރިޕޯޓެއް، ބަޖެޓު ރިޕޯޓެއް، އޮޑިޓު ރިޕޯޓެއް މި ވާހަކަ ދެއްކުމުގެ މާނައެއް ނެތް. ވަގުތެއް ނެތް އިނގޭތޯ، ރައްޔިތުންނަށް ވަގުތެއް ނެތް. އަޅުމެންގެ އުމުރުން ދުވަސްތަކެއް ފާއިތުވެގެން މިދަނީ އިއްޒަތްތެރި ރައީސް. ދުވަހަކަށް ދުވަހެއް ފާއިތުވަމުން މިދަނީ. އަޅުގަނޑުމެން އަދިވެސް މި ކިޔަނީ މި ކޮން ގަރުނެއްތޯ؟ އަދިވެސް މި ކިޔަނީ ފެނާ ނަރުދަމާ މި ގައުމު ގާއިމު ނުވާ ވާހަކަ. އެކަމަކު 20 އަހަރު މިވަނީ، މި 20 އަހަރު ވެއްޖެ ކަންނޭނގެ 2008ކުން ފެށިގެން މި ފެހި ގާނޫނު އަސާސީ އައިސްގެން ލާޒިމް އެބަ ކުރޭ ކޮންމެ ދައުލަތަކަށް ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ އަސާސީ ހިދުމަތް ފޯރުކޮށްދިނުމަށް. ކޮންކަހަލަ ވެރިކަމެއްތޯ މި މީހުން ކުރީ؟ މީގެ ކުރީގެ ކޮށްފަ މި ދިޔައީ. އެހެންވީމަ އަޅުގަނޑު މި ގޮވާލަނީ މި މަޖިލީހުގަ އިތުރު އެއްވެސް މަސައްކަތެއް ކުރާނެ ކަމެއް ނެތް. މިކަމާ ޒިންމާވާ ފަރާތްތައް ގެނެސް، މި މީހުން އަތުން ބަދަލު ހޯދަން އެބަޖެހޭ. ކޮންފަދަ ވިޔާނުދާ ކަންތައްތޯ ކޮށްފަ ހުރީ؟ ކޭބަލް ރޯލު ގަންނަން ދީފަ، ދޯނިފަހަރު ކުއްޔަށް ނަގާފަ، ކަރަންޓު އިންޖީނުގެ އަޅަން ޕާޓީ މީހުންނަށް ދީފަ. މިފަދަ ކަންކަން ކޮށްފަ އަޅުގަނޑުމެން ބުނަންވީ ބަޖެޓުން ގޮއްސިއޭ މިވެނި ވަރެއް. ރައިޓް ސައިޒް ކުރަނީ. ރައިޓް ސައިޒް ކުރެވޭނެ. މާ ގިނަ ވަގުތެއް ނަގާކަށް ނުޖެހޭ ރައިޓް ސައިޒް ކުރަން. އެއް ހަފްތާ ދުވަސް ރެޔާ ދުވާލު އަޅުގަނޑުމެންގެ ރައީސަކީ 24 ގަޑިއިރު މަސައްކަތް ކުރައްވާ އެމަނިކުފާނު ހުންނަވަނީ ގައުމަށް ޚިދުމަތް ކުރުމަށް ރެޔާ ދުވާލު. ކީއްވެތޯ މިތަންތަނަށް ހަވާލުވެ ތިބި މީހުން މިކަންކަމަށް އިހުމާލުވެގެން މަޑުމަޑުން ތިބެނީ؟ ރައިޓް ސައިޒޭ. ރައިޓް ސައިޒް އަޑު އިވޭތާ ވެސް ދުވަސްކޮޅެއް ވެއްޖެ. ކީއްވެގެންތޯ ނުވެގެން މިއުޅެނީ؟ ވާން އެބަޖެހޭ އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. ދިވެހި ރައްޔިތުންނަކަށް ނެތޭ ވަގުތެއް ފެން ނެތިގެން، ކަރަންޓު ނެތިގެން. މީގެ ކުރީގަ އަޅުމެން އުޅެ ބޮޑުވީ ފުޅި ބައްތީގަ. ވަރަށް އަނދިރި، ބިރުވެސް ގަނޭ. ނަޖިސް ފެނުން ފެންވެރި. މިހާރަކު ނޭ އެގޮތަކަށް ތިބެވޭކަށް. އެއްވެސް ރައްޔިތަކަށް ފަސޭހަ ކަމެއް ނޫން މިހާރަކު. އެހެންވެ މިކަންކަން ކުރުމަށްޓަކާ އަޅުގަނޑު އެބަޖެހޭ ވަރަށް ރަނގަޅަށް މިކަން ކުރި މީހުންނަށް ހައްގު އަދަބު. މީގެ މާނަޔަކީ އެއްވެސް ހާލެއްގަ އެއްވެސް ބޭފުޅަކު ނުހައްގުން އަނިޔާވެރިވުމެއް ނޫން. ނުހައްގުން ގެންގޮސް ވެރިކަން ކުރި ފަރާތްތައް ޖަލަށްލުމެއް ނޫން. އެހެން މީ ނިމުމެއް ކަމަކަށް ނުވާނެ ނޫންތޯ؟ ކީއްކުރަން ދައްކާ ވާހަކަ؟ ކޮބާތޯ ޑިމޮކްރަސީ؟ ކޮބާތޯ ކަރަޕްޝަން؟ ކޮބާތޯ ހައްގު؟ ކޮބާތޯ މިނިވަންކަން؟ މިނިވަންކަން އަންނަނީ މި ހިސާބުން. ދެއްތޯ؟ ގައުމުގެ އިޤްތިޞާދީ މިނިވަންކަން ފެށެނީ. ގައުމު ހިނގާ ގޮތުގެ ކަންކަން، މިނިވަންކަމުގެ އުފާވެރިކަން ރައްޔިތުންނަށް ލިބޭނީ މިނިވަން ޖައްވަކުން ފެނާ ނަރުދަމާޔާ ކުނި މެނޭޖު ކުރުމުގެ ހުރިހާ މަސައްކަތްތައް ހިނގާގެން. މިކަން ކުރުމަށްޓަކާ މިކަމަށް އިހުމާލުވެފަ ތިބި، މި ގައުމަށް ޣައްދާރުވެފަ ތިބި، މި ގައުމުގެ ރައްޔިތުންނާ ދޭތެރޭ މިހާ ނިކަމެތިކޮށް ވެރިކަން ކުރި ފަރާތްތަކާ ދޭތެރޭ ފިޔަވަޅު އަޅަން އެބަޖެހޭ. އެއީ ޕާޓީއެއްގެ ލީޑަރެއްކަމުގަ ވިޔަސް، އެއީ ކުރީގެ ވެރިއެއްކަމުގަ ވިޔަސް، އެއީ ކޮންމެ ބޭފުޅެއްކަމުގަ ވިޔަސް. އެކަން ކުރަން އެބަޖެހޭ. އެކަން ނުކުރާ ކަންޏާ ރައްޔިތުން މަޖިލީހަށް އަޅުގަނޑު ކޮންމެ ދުވަހަކު މި ހެދުން އަޅައި ޓައި އަޅައިގެން އައިސް މިތާނގަ ތިބެ ވާހަކަ ދައްކާ އޮޑިޓު ރިޕޯޓެއް. އޮޑިޓު ރިޕޯޓު އައީމަ އެ ފިޔަވަޅު އަޅަން ޖެހޭނެ. ނޭޅޭ ކަންޏާ ކީއްކުރާ އޮޑިޓު ރިޕޯޓެއް؟ ބޭނުން ކަމެއް ނޫން އެއްވެސް މާލިއްޔަތު ކޮމިޓީއެއް. ވަރަށް ރީތި ނަމެއް ނޫންތޯ؟ ރައްޔިތުންނަކަށް ނޭނގޭނެ މާލިއްޔަތު ކޮމިޓީން ކުރާ މަސައްކަތެއް ވެސް. އެހެން ނަމަވެސް އަޅުގަނޑު އެބަޖެހޭ އިނގޭތޯ ހަގީގީ މާނާގަ ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރާ އަޅުމެންގެ ޕާޓީއަކީ، އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ ހަގީގީ މާނާގަ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ވަޑައިގެންނެވި ބޭފުޅެއް. އަޅުމެންގެ ޕާޓީއަކީ މި ވިސްނުމުގެ މި ފިކުރުގަ މި ގައުމަށް ހެޔޮއެދިގެން ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށް އުފެދިގެން އައި ޕާޓީއެއް. އެހެންވެ ޕާޓީ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، ވަގުތު ހަމަވެއްޖެ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު ދެންނެވިން ބަހުސް ނިމުނީމަ ވޯޓަށް އަހާނެ ވާހަކަ. މި ރިޕޯޓުގެ ބަހުސް ނިމުނީ. ވޯޓު ނަގާ ބިލް ޖައްސަވާދެއްވުމަށް އިދާރީ މޭޒުގަ އަޅުގަނޑު ދަންނަވަން. ވޯޓަށް ދަންނަވާލާނަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލެއްވުމަށް ހަނދުމަފުޅުކޮށް އަރުވަން. ސަރުކާރުގެ ފަރާތުން ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ވަހީދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 26/2020، ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ ދަންނަވާލާނަން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 58، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 56، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އެކެއް، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 56، ފާސްވުމަށް ބޭނުންވާ އަދަދު 29. އެހެންކަމުން މި ބިލް ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން މި ބިލް ދިރާސާ ކުރުމަށް އެންވަޔަރަންމަންޓް އެންޑް ކްލައިމެޓް ޗޭންޖް ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގައި ދަންނަވަން. ދެވަނަ ވޯޓަށް ދަންނަވާލާނަން. ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މުވައްޒަފުން ރެކްރޫޓް ކުރުމާ، ޕްރޮމޯޝަން ދިނުމާ އަދި މުސާރައާ އިނާޔަތްތަކާ ގުޅޭ ޚާއްޞަ އޮޑިޓް ރިޕޯޓް ދިރާސާކޮށް، މާލިއްޔަތު ކޮމިޓީން ނިންމި ގޮތުގެ ރިޕޯޓް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ ދަންނަވާލާނަން. ވޯޓުގެ ނަތީޖާ ދަންނަވާލަންދެން ތިބޭފުޅުން މަޑުމަޑުން ތިއްބެވުން އެދެން، އަޑު މަޑުކޮށްގެން. ވޯޓުގެ ނަތީޖާ ދަންނަވާލަން ފުރުސަތު ދެއްވިއްޔާ ވަރަށް ރަނގަޅުވާނެ އިނގޭތޯ. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 58، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 56، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 56، ފާސްވުމަށް ބޭނުންވާ އަދަދު 29. އެހެންކަމުން މި ރިޕޯޓް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 4 އޯގަސްޓް 2026 ވާ އަންގާރަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.